作证，他打不打呼？也打。我夜里写他，我说谁打呼了？我醒了，没人打了呀。我打了，这孩子我不打手机给他。 핸디가 제일 먼저 잤거든요. 핸디가 제일 먼저 잤거든요. 너가 제일 빨리 잤어. 왜냐면 우리 소라를 남은 걸 먹었어. 남은 소라를. 소라? 헨리 소리야 이거? 아니요. 와, 你很厉害。昨天像地震一样，打呼啊我。哇，是我吗？贼大声，是吗？嗯，今天可能还会打得更重一点。哇。黄老师那个昨天，然后回头开始像个地震一样，看着吧，那样吧，是感受到的，不是听到，你懂吗？大华，你觉得在向往的生活里，你觉得黄老师是什么样的一个？要讲真的吗？还是讲真的？嗯，你可以把它改，他让我很难过。他为什么让你难过？我表现一下给你。啊。 黄老师真的，제가 자는데 탁 콜았어요. 너무 심해가지고 막 동시에 했으면 좋았는데 여기 그래서 이거 진짜 제가 진짜 나못 잤어요. 분명히 제가 들었는데 여기서 그다음에 같이 이렇게 됐어요. 오케스트라였다? 오케스트라 여기 하나 같이 一起啊！我今天可以跟你睡吗？我想一起睡。我跟你说句悄悄话，什么话？我打呼噜肯定比黄老师响。你试一下，我听一下，听一下而已，就听一下。我不用试。哎呦！我中间有一度特别绝望，就是黄老师终于平了，然后他睡平了，然后你开始了，但还好你的声音是小的那种，这样子。 그 누구야 이거 누구 소리야 이거? 심승이 왔던 거 아니야? 일단 보자, 확인해보자. 잠깐만 그 자리가 지금 헨리 기한 시험반의 위치가 헨리네. 아니야 지금 소리 안 나잖아. 저 누구 시험반에? 멈췄잖아요 소리. 나는 진짜 코 안 골아. 진짜 지금 잘해. 재현하는 거 보니까 누가 하는 게 맞나? 아니요 오늘 알고 있어. 소리가 무슨 소리지? 들렸어. 오 마이 갓.